一、二、三。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，盡好搞事係麼个？生事啪啪啪，生事滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界上盡好唱歌个係麼个？麼个麼个？ 大家好，我是阿弟牯。 大家好，我是阿球妹。 還有我，我是細牯仔。 歡迎大家來到麼个麼个。 阿弟牯，你有聞到嗎？香香的味道欸。 哦，你的鼻子這麼厲害哦！那我們就跟細牯仔說，我今天特別準備了什麼？花。花的客家話是什麼？花。 哇，花好香啊！ 哦，好香哦！聞看看。哦，這個花有沒有很香？有哦，哇！ 那你們有沒有都看過這些花？以前有沒有看過？ 這些花我通通都有看過。 你這麼厲害，通通都有看過。那你有看過這一朵黃色的花嗎？這是黃色的花，念一次， 黃色的花。 大家猜猜看，黃色的花長大之後會變成什麼？你們怎麼都那麼厲害？ 這麼厲害！絲瓜的客家話要怎麼說？有沒有人知道？不知道哈。 是菜瓜。 哦，菜瓜。 菜瓜，要記得哦。然後啊，還有一個，大家認識這個花嗎？ 時鐘。 對不對？好，那時鐘仔，它是像時鐘仔的花，跟我念一次，時鐘仔。 時鐘仔，好厲害哦！所以花長得很像時鐘仔，時鐘仔就是我們家裡會有的那個滴答滴答滴。現在是幾點鐘？3點鐘，好聰明哦！ 很好玩耶，換我，換我哦。 好。 滴答滴，現在是5點鐘。 5點鐘。 5點，好好玩哦。對啊，時鐘仔好好玩，而且啊，像時鐘仔的花會變成什麼？ 好厲害哦，百香果哎。 對啊，那大家知道百香果的客語怎麼說嗎？好，再說一次，土雞索。 哦，都好厲害哦。 那我們現在都學會了花，也學會了這個菜瓜，那我們是不是應該開始來唱歌了？ 哦，在唱歌之前，我們大家要先變成一朵花，然後就準備要唱歌囉，站起來，唱歌跳舞囉，變花，你有沒有變花？哎喲，有沒有擺動？ 左右，左右。 右邊，左邊，準備要唱囉。 白白个花會打出風鈴果。 黃黃个花會打出青菜瓜。 看誰最可愛。 像時鐘仔个花，係又酸又甜个果子。 滴答滴答答， 像時鐘。 時間都來打出土雞索。 要看哦。 看啊看， 換手。 看啊看， 靚靚个世界，恁靚个花，花花个世靚靚个開咧，靚靚个花，靚靚个開咧，看啊看， 看啊看， 靚靚个世界，恁多个花，花花个世界，緊看緊靚。看啊看， 看啊看， 看个係麼个靚靚个花又開咧。 恭喜高耶，好開心哦！ 靚靚个世界，恁多个花又開咧。 有沒有舉高高？有沒有舉高高？ 靚靚个花，靚靚个開咧，靚靚个花，靚靚个開咧，靚靚个花，靚靚个開咧。 對哦，要變成一朵很漂亮的花。我看有沒有很漂亮？很漂亮哦。 𠊎係一蕊花，煞頭係若屋下，叩叩叩，細佬仔，等你來過家。你仰恬恬毋講話，鎖啊鎖，鎖啊鎖，鎖在若頭那頂。哈啾，哎喲，恁歹勢，會毋險險跌到地泥下。 又到了童書桌个時間了！ 阿弟牯，看𠊎！噔噔噔噔噔噔噔，有靚無？ 還靚哦，𠊎就歹勢啦。 𠊎同你講，這係紙花，用紙做个花哦。 用紙做个花，你看，𠊎身後乜有欸。 真个呢？ 各位小朋友，你兜想愛用紙來做花無啊？該就先來去準備材料哦。耶！你愛來做呀，很漂亮的靚靚个紙花了。 花。 對啊，那我們來問問看，潤潤，你想要做大朵的，還是要做小朵的？ 大的。 你要大的，好。 哦，建議呢？ 小朵。 你想要做小朵的，是不是？係講我們要做比較小的花，如果我們要做比較小的花，我們就要剪一半。來，我們剪一半。如果你是跟芹菜姐姐一樣，要做較大个花，就是一整張差不多A4的那個雜誌紙，對，就可以了。好，這下我們把紙的四周圍就剪成圓圓个咧，這下就愛，大家有折過那個扇子嗎？就像扇子這樣折，這樣對折，對折完，再反過來，再折。 然後以後潤潤接下來下一步驟是什麼？你跟大家說。綁橡皮筋， 綁橡皮筋。 然後呀，順等仔，然後佢套到中間的地方把它綁緊。 撩起來个紙，再一頁一頁仔攤開來，就像花皮个樣仔，一皮又一皮，開花了。 我們也準備好，哈，哈，顏料，該色乜準備好欸，紅色、藍色、黃色。你們兩位想要什麼顏色？ 潤潤想什麼顏色？不知道。 不知道，那讓建議決定。紅色。建議。 紅色，紅色。好好選好了， 我們做紅色的花好不好？ 好啊。 好，那黃色、藍色先。等一下，哇，這個重大的任務，你們兩個誰要把它擠？哦。 好，男生來，男生來。 準備好哦。 擠多少？ 擠，停的時候我會跟你講哦，哈。好了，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  可以了，好了，可以了，好了，可以了， 真的可以了。 可以了。 哇！所以我現在要把它攪一攪。攪。哇！ 好。沒有很，不用很多，我們可以用有一些顏色深，有一些顏色淺，用一種暈染的感覺。 好了，畫好哦。 有有沒有泡到？ 這時候呢，就不要看花，然後看著鏡頭，大聲說：「你叫什麼名字？」 我叫建 議。我叫建議，好，可以拿起來了。哦。你看神奇吧？拿起來。 有沒有淺淺的顏色？ 我們的花太濕了。沒關係，等一下，等它乾一點點，我相信會變好看。好，換你們。 來，潤潤，換你把花沾進去。 好。 泡進去。好，轉一轉，甩一甩。好。給大家看，甩一甩。好，啊你就做得來去放走。 把它變美一點，就會變玫瑰花哦。有沒有很像玫瑰花？好，哇哇，它沾好多哦。在它沾紅色的時候，𠊎摎大家講，𠊎有想到一個遊戲，等下做得大家共下來搞哦。哇！還有小朋友，你兜在屋下乜做得尋爸爸媽媽、哥哥姐姐、弟弟妹妹共下來搞，係麼个遊戲呢？嘿嘿。細花个願望。逐蕊花都希望會有人看著，有人勾惹。毋過，這隻願望對細紅花來講有兜仔難呢。認真到這過个人，總係緊促促仔，無人注意著佢。就算恁仔，細紅花逐日還係頭摸摸仔。比論講，像走運動个細阿姊仔，佢躉腳下來䌈鞋帶仔，又臥起頭那看頂高，細紅花有機會咧！𠊎到這，𠊎到這！ 哦吼，仰會好恬恬仔打哈啾呢？一下仔走運動个細阿姊仔就走開咧。 哎，𠊎到這咧！ 有一擺，正經有人看著細紅花咧。因為有一粒球仔飛過來仔。 𠊎來，𠊎來！ 救命啊！ 好嘛， 佢係一個好打球仔个細阿哥仔。 有一蕊花呢。 好。 欸，拿著球仔咧！ 哦。 還打爽哪，細阿哥仔就淨想愛打球仔定。三半擺仔有人客來，細紅花想愛同人客打嘴鼓。 你好無啊？ 試過人客當無閒，兩下半就走咧。 啊，正來尞，正來尞。 落雨咧，細紅花到心肝頭項緊求。 拜託，請分𠊎繼續開花，望會有人看著𠊎。 落雨過後，空氣鼻起來無共樣了。一個細阿妹仔，到細紅花个附近仔停下來。 看這片，看這片啦！這片，這片哦！ 細阿妹仔講： 「阿爸，這搭仔有花，𠊎有鼻著花个味緒呢。」 嗯，𠊎無看著啊。 有啦，有啦！ 哦？哈哈，著，逐擺就係你著。 就係這個香香个味緒。阿爸，這係麼个色个花？ 係紅色个哦。 雖然啊，細阿妹木樸，毋過佢用心看著咧細紅花。大家共下來停動啊咧！現在我們要一起跳什麼？耶！準備！一、二、三。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，真好笑係麼个？生死拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个。麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？ 記得嗎？我要開始講話了。想想想，哭哭。 麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？ 好，開始，左手、右手合起來，哦，帥帥的pose。上樓。 我們猜。麼个麼个麼个，真好笑係麼个？生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个。麼个麼个麼个，真好笑係麼个？生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个。 複習時間。 看啊看，看啊看，啦啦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 啦，啦啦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 啦。 不好，不好。 看啊看， 哦， 看啊看， 這個角， 啦啦啦啦。 剛剛好。哦，好，整理一下哦，好漂亮哦。 崔哥，恁崔哥。 細姑仔，麼个事情恁衰過啊？ 小花啊，小花很可憐呢，崔哥。 做麼个會講這花當衰過啊？ 有一個人啊，一二一二這樣。 一二一，哦，做運動哦，是嗎？ 啊？ 哦，做運動就是做運動啦，一二一二做運動。 對對對，做運動的人，沒有看到小花。 哦，故所你正會試著這花當衰過，是不是啊？ 後來還有一個，這個， 哦，打球，打球仔，像我啊，就很喜歡打球仔哦。細姑仔，等一下，愛摎𠊎共下來去打球仔無啊？ 不要。 為什麼？ 去打球仔，就沒有人陪小花了啊，這樣小花當衰過。 好像也是欸。毋怕，我有辦法可以讓小花不會當衰過，我們兩個還可以打球仔哦。 有什麼辦法啊？ 就是我們帶等小花共下來去打球仔，她還可以去外面曬日頭哦。 你好欸，那我們帶小花一起去哦。 好，那小花準備出發囉。 等一下，等一下。啊。 可是我怕小花會分球仔打著欸，當衰過。 對耶，會分球仔打著欸。毋怕啦，那我們就待在這邊，摎大家共下來去聽故事好欸。 聽故事囉！ 聽故事囉！我愛聽故事。逐蕊花都希望會有人看著，有人勾惹。毋過，這隻願望對細紅花來講有兜仔難呢。因為到這過个人，總係緊促促仔，無人注意著佢。就算恁仔，細紅花逐日還係頭濛濛仔。比論講，像走運動个細阿姊仔，佢躉腳下來䌈鞋帶仔，又臥起頭那看頂高，細紅花有機會咧。 𠊎到這，𠊎到這！ 哦吼，仰會好恬恬仔打哈啾呢？一下仔走運動个細阿姊仔就走開咧。 哎，𠊎到這咧！ 有一擺，正經有人看著細紅花咧。因為有一粒球仔飛過來咧。 𠊎來，𠊎來！ 救命啊！ 好嘛？ 佢係一個好打球仔个細阿哥仔。 有一蕊花呢。 好。 毋好。 欸，拿著球仔咧！ 哦。 還打爽哪，細阿哥仔就淨想愛打球仔定。三半擺仔有人客來，細紅花想愛同人客打嘴鼓。 你好無啊？ 試過人客當無閒，兩下半就走咧。 正來尞，正來尞。 落雨咧，細紅花到心肝頭項緊求。 拜託，請分𠊎繼續開花，望會有人看著𠊎。 落雨過後，空氣鼻起來無共樣了。一個細阿妹仔，到細紅花个附近仔停下來。 看這片，看這片啦！這片，這片哦！ 細阿妹仔講： 「阿爸，這搭仔有花，𠊎有鼻著花个味緒呢。」 嗯，𠊎無看著啊。 有啦，有啦！ 哦？哈哈，著，頭擺就係著。 就係這個香香个味緒。阿爸，這係麼个色个花？ 係紅色个哦。 雖然啊，細阿妹目普，毋過佢用心看著个細紅花。 看啊看，看啊看，靚靚个世界，恁多个花，大大个，有那麼多個講嗎？ 有啊。講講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 講。 細姑仔，你恁好唱講講講講，該你知靚係麼个意思無啊？ 靚就是漂亮啊，靚靚个花就是漂亮的花。 哇，細姑仔，你緊來緊強了呢，好棒哦！該你知下一句，靚靚个世界，恁多个花，花花个世界，緊看緊靚，緊看緊靚，是什麼意思啊？ 哦，靚是漂亮哈。 所以呢，緊看緊靚就是？ 啊，就是啊，很漂亮，最漂亮，超級漂亮。 細姑仔，我知道我很漂亮，最漂亮，超級漂亮，但是不是這樣啦。 啊，那不然是什麼？ 緊看就是一直看，一直看，那越看越漂亮，就是緊看緊靚。 啊，那我知道了。我一直看芹菜姐姐，一直看，一直看芹菜姐姐，緊看緊靚。 對，沒錯。該清採个姐姐緊看緊靚，𠊎阿細牯正係緊看緊緣投欸。 那我呢？那我呢？ 哎呀，細牯仔哦，𠊎緊看細牯仔，細牯仔緊看緊得人惜。 𠊎得人惜。 故所這下緊看緊得人惜个細牯仔，還有緊看緊緣投个阿力牯，還有緊看緊靚个阿金妹，共下來唱歌仔了。 白白个花會打出風鈴果， 黃黃个花會打出青菜瓜。 像時鐘仔个花，係又酸又甜个果子。 滴答滴答，時間都來打出頭輕鬆。 看啊看， 看啊看， 看該係麼个靚靚个花又開咧。靚靚个花，靚靚个開咧，靚靚个花，靚靚个開咧。看啊看， 看啊看， 靚靚个世界，恁多个花，花花个世界，緊看緊靚。看啊看， 看啊看， 看該係麼个靚靚个花又開咧。靚靚个世界，恁多个花又開咧。靚靚个花，靚靚个開咧，靚靚个花，靚靚个開咧，靚靚个花，靚靚个開咧。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，真好噭仔係麼个？生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？